গুনাহগার আল্লাহ পাকের দরবারে অসংখ্য শুকরিয়া আদায় করার পর আহমদে মুজতবা মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামের দরবারে অসংখ্য দরুদ শরীফ প্রেরণ করার পর অতি শ্রদ্ধার সাথে স্মরণ করতেছি মাওলানা মালজানা গাউসনা গিয়াসনা হুজুর হযরতে আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহুকে। স্মরণ করতেছি আমাদের আব্বা আম্মা, দাদা দাদি, নানা নানি, উস্তাদ মুরব্বী, যারা দুনিয়া থেকে ইন্তেকাল করেছেন, আল্লাহ যেন তাদের কবরকে জান্নাতের বাগান করে দিক, আমিন। সাথে সাথে জনাব মোহাম্মদ জুনায়েদ চিশতি সহ সমবেত আগত মেহমান বিন্দুরা, আপনারা অনেক কষ্ট করে তশরিফ এনেছেন। সমগ্র ওয়ার্ল্ড থেকে আপনারা এই দরবারের প্রতি ধাবিত হয়ে অনুষ্ঠানের মধ্যে যোগ দিয়েছেন। আমি আপনাদেরকে মোবারকবাদ জানাচ্ছি। আল্লাহর দরবারে ফরিয়াদ জানাই, আল্লাহ যেন আমাদের আসা যাওয়াকে কবুল করে, দুনিয়া এবং আখিরাত উভয় জাহানের মধ্যে কামিয়াবি নসিব করুক, আমিন। আমরা পবিত্র কোরআন করিমর খতম আদায় করলাম। আমার নবী রহমতুল্লিল আলামিন ইরশাদ ফরমাইছেন, من أراد أن يتكلم مع الله فاقرأ القرآن. হযরত মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম নবুয়তের জবানে পাক ইরশাদ ফরমাইছেন, উম্মত, তোমরা যদি আল্লাহর সাথে কথা বলতে চাও, তাহলে তোমরা কোরআনুল করিম তেলাওয়াত করো। আজকে দরবারে জিলানী শরীফের মধ্যে জনাব মোহাম্মদ জুনায়েদ মুদ্দাজিল্লাহ আলীর নেতৃত্বে লামকানের কোরআন পাকের খতম হয়েছে। যে খতম, যে কোরআনকে পাহাড় গ্রহণ করে নাই, নদী গ্রহণ করে নাই, যে কোরআনকে একমাত্র গ্রহণ করেছেন হাবিবে খুদা হুজুর হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এরপরে আমরা জানি, من أراد أن يتكلم مع الرسول فاقرأ الحديث. তোমরা যদি রসুলের সাথে কথা বলতে চাও, তাহলে তোমরা হাদিস শরীফ তেলাওয়াত করো। এই দরবারের মধ্যে আমরা এমন একটি কিতাব, যেটা 30 পারা কোরআনুল করিমের পরে, আমার মৌলানা আব্দুল শাকুর সাহেব বলেছেন, কোরআন শরীফের পরে সহিহ বুখারী শরীফের স্থান। হাদিসের জগতের হাদিসের কিতাবের পরে দরুদ শরীফের মধ্যে দেশ বাছা অতুলনীয় একটা কিতাব হলো মজমুয়ায়ে সালাওয়াতে রসুল। সবাই করে বলুন না আলহামদুলিল্লাহ। আল্লাহ পাকের বড় মেহেরবানি, আল্লাহ আমাদেরকে এই খতমের মধ্যে শরিক শামিল হবার যে তৌফিক দান করেছেন, সে আল্লাহর দরবারে আমরা আরেকবার বলি আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। কোরআন করিম আমার নবীর উপর নাজিল হয়েছে, তাই সে কোরআন করিমের উস্তাদ হলো একমাত্র লামকানের খোদা, যেটা কোরআনে ঘোষণা দিয়েছেন সূরা রহমানের মধ্যে, الرحمن علم القرآن. আল্লামার ফাইল হলো, তফসিরে জালালাইন শরীফের মধ্যে একে লিখেছেন আল্লামা জালালউদ্দিন সুয়ুতী রহমতুল্লাহ আলাইহি। আল্লামার ফাইল হলো আল্লাহ, ما كان وما يكون, যাহা কিছু আগে অতীতকাল হয়ে গেছে, যাহা কিছু বর্তমান হবে, সবগুলো লামকানের খুদা আমাদের নবীকে শিক্ষা দিয়েছেন। আলহামদুলিল্লাহ। সেই কোরআনের তর্জমা হায়াতুন নবী রহমতুল্লাহ আলামিনের 63 বছরের জিন্দেগি, সেই কোরআনের তর্জমা করেছেন সহিহ বুখারী শরীফের মধ্যে। জোরে বলুন আলহামদুলিল্লাহ। এরপরে হলো মজমুয়ায়ে সালাওয়াতে রসুল। মজমুয়া এটা জমা থেকে, জমা। মজমুয়াতুন, যেগুলোকে একত্রিত করা হয়েছে। সালাওয়াত, এটা হলো সালাতের বহুবচন। এবং রসুল অর্থ হলো নবীর দরুদ শরীফ যেখানে এক জায়গায় একত্রিত করা হয়েছে, সেই কিতাবের নাম হলো মজমুয়ায়ে সালাওয়াতে। হুজুর, আমাকে একটু সাহায্য করুন। সেটা হলো মজমুয়ায়ে সালাওয়াতে রসুল। বড় আশ্চর্য বিষয় হলো যে খাজা আব্দুর রহমান চৌরবী, শাহেনশাহে শ্রীপুর, সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, পীর মুর্শিদ শাহ সৈয়দ আহমদ শ্রীপুরী রহমতুল্লাহ আলাইহির পীর মুর্শিদ হলেন হুজুর হযরত খাজা আব্দুর রহমান চৌরবী রহমতুল্লাহ আলাইহি, যিনি গৌসে পাক আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহুর খেলাফত প্রাপ্ত একজন জবরদস্ত ওলি, যেই গৌসে পাকের নামে আজকে মোহাম্মদ জুনায়েদ মুজাদ্দিদুল আলী এই দরবারের নাম দিয়েছেন দরবারে জিলানী, আমার গৌসে পাকের দেশের নামে। আল্লাহ এই দরবারকে কবুল করুক, জোরে বলুন আমিন। আমরা অত্যন্ত ভাগ্যবান। বুখারী শরীফের মধ্যে 7275টি হাদিস শরীফ আছে। কয় হাজার? 7275টি হাদিস শরীফ আছে। বড় খুশির ব্যাপার হলো, মজমুয়ায়ে সালাওয়াতে রসুলের মধ্যেও 7275টি দরুদ শরীফ মজমুয়ায়ে সালাওয়াতে রসুলের মধ্যে লেখা হয়েছে। এমন একজন আল্লাহর ওলি খাজা আব্দুর রহমান চৌরবী রহমতুল্লাহ আলাইহি, যিনি এমন কিতাব রচনা করেছেন, আমরা যখন জামিয়ার ছাত্র ছিলাম, আমাদের উস্তাদ আল্লামা আবুল হাসান শাহ সাহেব, তিনি বলেছেন, মজমুয়ায়ে সালাওয়াতুর রসুল, কোরআন শরীফ পড়তে পারবা, বুখারী শরীফ পড়তে পারবা, কিন্তু মজমুয়ায়ে সালাওয়াতুর রসুল যাদের কাছে নবীর এশক নাই, যাদের কাছে নবীর ভালোবাসা নাই, যাদের কাছে নবীর প্রেম নাই, ওরা কোনোদিন মজমুয়ায়ে সালাওয়াতুর রসুল পড়তে পারবে না। কারণ এমন এমন কঠিন শব্দ আছে, সেইগুলো হল করার জন্য খাজা আব্দুর রহমান চৌরবী রহমতুল্লাহ আলাইহির ডাইরেক্ট ফুয়ুজাত আপনার অন্তরে আসলে তখন আপনি এই কিতাবটা অধ্যয়ন করতে পারবেন। সুবহানাল্লাহ। এমন একজন আল্লাহর জবরদস্ত ওলি খাজা আব্দুর রহমান চৌরবী রহমতুল্লাহ আলাইহি, যিনি পৃথিবীর কোনো ওস্তাদ থেকে লেখাপড়া করে নাই, এমন একজন হাস্তি, যিনি দরিয়ার নিকটে যেতেন, সমুদ্রের নিকটে যেতেন, আর সমুদ্র থেকে হযরত হিজির আলাইহিস সালাম ডাইরেক্ট এসে হযরত খাজা আব্দুর রহমান চৌরবী রহমতুল্লাহ আলাইহিকে শিক্ষা দিতেন। উনি বেলায়েতের কলম দ্বারা এই কিতাব লিখেছেন, যেটা শাহ সৈয়দ আহমদ শ্রীপুরী রহমতুল্লাহ আলাইহি বাংলার জমিনে আমাদেরকে উপহার দিয়েছেন। আজ আমরা অত্যন্ত ভাগ্যবান, দরবারে জিলানী শরীফের মধ্যে আজ আমরা সেই মজমুয়ায়ে সালাওয়াতে রসুলের খতম আদায় করলাম। জোরে বলুন সুবহানাল্লাহ। পেয়ারা হাজরিন, লামকানের খোদার কাছে প্রার্থনা করলে অনেক প্রার্থনা কবুল হয়, আবার অনেক প্রার্থনা কবুল, অনেক দোয়া কবুল হয়, অনেক দোয়া কবুল হয় না। কিন্তু হযরত খাজা আব্দুর রহমান চৌরবী রহমতুল্লাহ আলাইহি যে মজমুয়ায়ে সালাওয়াতে রসুল শরীফ লিখেছেন, এখানেই এত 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 দরুদ শরীফ আছে, বড় আশ্চর্য বিষয়। আমরা কোরআন করিম, এটা তো সংক্ষেপ মুজমাল, কোরআন করিমের মধ্যে 25 জন নবীর নাম আছে, কিন্তু এই খাজা আব্দুর রহমান চৌরবী রহমতুল্লাহ আলাইহি হিজির আলাইহিস সালামের ইশারায় তিনি যে কিতাব লিখেছেন মজমুয়ায়ে সালাওয়াত রসুল, এখানে 500 জনের উপর আল্লাহর নবীর নাম রয়েছে। জোরে বলুন। আজকে আমি 7 পারা পড়লাম, সেখানে দেখলাম একজন নবী ইয়াসাউ। নবীর নাম হলো কি? ইয়াসাউ। ঈসা নয়, মুসা নয়, তাহার নাম হলো ইয়াসাউ, যেটা আমরা আর কোনোদিন পাই নাই। আমি আমাদের জেহাদি সাহেবকে বললাম, "হুজুর, একজন নবীর নাম দেখুন ইয়াসাউ।" উনি বলেন, এইরকম 500 নবীর নাম আছে। খাজা আব্দুর রহমান চৌরবী রহমতুল্লাহ আলাইহি এমন দরুদ শরীফের কিতাব লিখেছেন যে এই দরুদ শরীফ পড়া মাত্র আল্লাহর কাছে অন্যান্য দোয়া কবুল না হলেও দরুদ শরীফ কিন্তু কি হবে? জোরে বলুন না, কি হবে? কারণ এটা হলো দরুদ শরীফ এমন একটা কিতাব তিনি আমাদেরকে উপহার দিয়েছেন, যে কিতাবের শুরুতে হলো সূরায়ে ফাতিহা শরীফ। সূরায়ে ফাতিহা শরীফ। কোরআন শরীফের সংক্ষেপ হলো সূরা ইয়াসিন, এর চাইতে আরো সংক্ষেপ হলো সূরা ফাতিহা। সমস্ত কোরআন শরীফের মধ্যে যাহা কিছু নিহিত আছে, সব কিছুর মূল বক্তব্য সূরায়ে ফাতিহার মধ্যে রয়েছে। জোরে বলুন সুবহানাল্লাহ। আর তিনি শেষ করেছেন সূরা ইখলাস শরীফ দিয়ে, যে সূরা ইখলাসের এমন একটি মর্তবা, যে মর্তবার মধ্যে রয়েছে আমার নবী রহমতুল্লিল আলামিন নবুয়তের জবানে এরশাদ ফরমাইছেন, মেশকাতের হাদিসে পাক, আমরা ক্লাস 9-এর মধ্যে এই হাদিসে পাক রয়েছে, من قرأ سورة الإخلاص ثلث القرآن। আমার নবী রহমতুল্লিল আলামিন নবুয়তের জবানে এরশাদ ফরমাইছেন, এই উম্মত, তোমরা যদি কোরআনুল করিমের সূরা ইখলাস একবার পড়ো, তাহলে একবারের মাধ্যমে আল্লাহ 10 পারা কোরআন শরীফের সওয়াব দান করবে। তাহলে তিনবার যদি সূরা ইখলাস পড়ানো হয়, এক খতম কোরআন শরীফের সওয়াব আল্লাহ আপনার আমলনামার মধ্যে দেবেন। আজ দরবারে জিলানী শরীফের এই জনাব মোহতরম জুনায়েদ মুদ্দাজিল্লুহুল আলী এমন একটা ব্যবস্থা করেছেন, 30 জন আলেম, তাহলে 30 জন আলেম হলে 3 দশম 30। আমরা তো ডাইরেক্ট একটা খতম কোরআন আদায় করেছি, কিন্তু মজমুয়ায়ে সালাওয়াতে রসুলের মাধ্যমে আমরা 10টা কোরআন শরীফের সওয়াবের ভাগী হয়েছি, আলহামদুলিল্লাহ। আল্লাহ আমাদেরকে কবুল করুক। খাজা আব্দুর রহমান চৌরবী রহমতুল্লাহ আলাইহি হুজুর গৌসে পাকের উসিলায় আমাদের আসা যাওয়া, মেহনত, পরিশ্রম, মা বোনরা অনেকে এসেছেন, এটা একটা ভালো জায়গা। আল্লাহর জিকির হচ্ছে, নবীর জিকির হচ্ছে, আউলিয়ায়ে কেরামের জিকির হচ্ছে। আপনারা যারা প্রত্যেকটি কদম দিয়ে দিয়ে এই মাহফিলের মধ্যে এসেছেন, প্রত্যেকটি কদমের বিনিময়ে আমার আল্লাহ 10টা 10টা সগীরা গুনাহ ক্ষমা করে দিন। প্রত্যেকটি কদমের বিনিময়ে আমার আল্লাহ আপনাদের 10টা 10টা মর্যাদা বৃদ্ধি করে দিয়েছেন। আল্লাহ পাক আমাদেরকে কবুল করুক, আমিন। ইয়া নবী সালাম, ইয়া রাসূল সালাম। جنت سے بہتر مدینہ، مرکز الایمان مدینہ، راحت العاشق مدینہ، وہاں چلو جینا مدینہ، یا نبی، یا رسول سلام، یا حبیب سلام علیک۔ غلام مصطفیٰ ہیں، غوث کے در کے فقیر ہیں، خاک پائے اولیاء ہیں، تابع احمد رضا ہیں۔ یا نبی، وقت امداد، اے شاہ بغداد، عبدالقادر جیلانی، رز بے فریاد، اے شاہ بغداد۔ কাদের জিলানী। میرے آقا، میرے ملجا، عبدل قادر جیلانی۔ میری مأویٰ، میری مثویٰ، عبدل قادر جیلانی۔ غوث اعظم امام تقی والنقی۔ غوث اعظم امام تقی والنقی۔ جلوۂ شان قدرت پہلا۔ مصطفیٰ جان رحمت، شمع بزم কেবলা গুড়ি আকা, কেবলা তৈয়ব তাহের সাবির শাহ রৌনকে আহলে সুন্নত پہلا مصطفیٰ جان رحمت پہلا، খাজা গরিব নওয়াজ আলা হযরত আহমদুল্লাহ মাইজভান্ডারী শেরে বাংলা, কেবলা শাহে আমানত, ہمارے ماں باپ استاد، پیر اور بھائی بہن۔ مصطفیٰ جان رحمت، سلام شمع بزم بلغ العلا بكماله كشف الدجى. عاشقِ مصطفیٰ حضرت رونق شاہ، ان کی شان، ان کی عظمت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں۔ یا الٰہی صدقۂ ختم قرآن و صلوات رسول 12ویں شریف، یہ سلام عاجزانہ ہو قبول، مدینے کے چاند ہزاروں سلام، مدینے کے چاند لاکھوں سلام، مدینے کے چاند کروڑوں سلام، مدینے کے چاند۔ نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! نعرۂ غوثیہ! دربار جیلانی! زندہ باد! এখন আপনাদের সামনে আমাদের জনাব জুনায়েদ মুদ্দাজিল্লুহুল আলীর প্রিয় আব্বাজান জনাব মুর্তজা সাহেব কিছু হাজতনামা পেশ করবেন। ওনাকে হাজতনামাগুলি পেশ করার জন্য অনুরোধ করা হচ্ছে। أعوذ بالله من الشيطان الرجيم. بسم الله. উপস্থিত দরবার জিলানী থেকে আগত মেহমানবৃন্দ, আলেম ওলামাগণ এবং পর্দার আড়ালের মা বোনরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। দরবারে জিলানী শরীফে আজকে তৃতীয় দিবসে পবিত্র খতমসমূহ, বাদে জোহর পবিত্র খতমে কোরআন শরীফ, পবিত্র খতমে মজমুয়ে সালাওয়াতে রসুল শরীফ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, পবিত্র খতমে বারবি শরীফ আদায় হয়েছে। আলহামদুলিল্লাহ। দোয়া প্রার্থীগণ, মাসুম সাকিব প্রবাসী, পারিবারিক সুখ শান্তি, হায়াত বৃদ্ধি, আয় উন্নতি, পুরুষের জন্য মাকসুদ পূরণের জন্য দোয়া চেয়েছেন, দোয়া করবেন। নয়নমণি, পারিবারিক সুখ শান্তি, শারীরিক সুস্থতা, হায়াত বৃদ্ধি, সুখ শান্তি, হেদায়েত প্রাপ্তি ও যাবতীয় সকল সমস্যার সমাধানের জন্য বিশেষভাবে দোয়া চেয়েছেন, দোয়া করবেন। মাসুম সাকিব সাহেবের পরিবারের সকলের জন্য বিশেষভাবে দোয়া চেয়েছেন, দোয়া করবেন। মরহুমা সেলিনা মাগফিরাতের জন্য দোয়া চেয়েছে, দোয়া করবেন। শাহজাদা শাহজাদা জাবির বিন জুনাইদ, জ্ঞান বৃদ্ধি, হায়াত বৃদ্ধি, বদনজর থেকে হেফাজত, ইলমে রোশনি প্রাপ্তির জন্য দোয়া চেয়েছেন, দোয়া করবেন। দরবারে জিলানী শরীফের হুজুর কেবলার পরিবারের সকল সদস্য ও মরহুম মরহুমা গণের জন্য বিশেষভাবে দোয়া চেয়েছেন, দোয়া করবেন। দরবারে জিলানী শরীফের সকল মরহুম মরহুমা ভক্তদের মাগফিরাতের জন্য দোয়া চেয়েছেন, দোয়া করবেন। সকিনা বেগম শারীরিক সুস্থতা, রোগ মুক্তি, হায়াত বৃদ্ধি, সকল সমস্যার সমাধানের জন্য বিশেষভাবে দোয়া চেয়েছেন, দোয়া করবেন। আবুল কাসেম শারীরিক সুস্থতা, রোগ মুক্তি, শত্রু মুক্তি, আয় উন্নতি, হায়াত বৃদ্ধি ও সকল সমস্যার সমাধানের জন্য দোয়া চেয়েছেন, দোয়া করবেন। দরবারে জিলানী শরীফের সকল দেশ ও দেশের বাইরে ভক্তগণের জান, মাল, ইজ্জত ও হেফাজত, নেক মকসুদ পূরণের জন্য দোয়া চেয়েছেন, দোয়া করবেন। দরবারের সকল খেদমতকারের জন্য দোয়া চেয়েছেন, দোয়া করবেন। দরবারে জিলানী শরীফের জায়গা বৃদ্ধি, জায়গা হেফাজত, শত্রু মুক্তি ও আগামী মাহফিল ও সকল উন্নয়নমূলক কাজ আনুষ্ঠানিকভাবে কামিয়াবির জন্য বিশেষভাবে দোয়া চেয়েছেন, দোয়া করবেন। আমাদের এই প্রোগ্রামের পরে জিকিরে মোস্তফা শরীফ আরম্ভ হবে। আপনারা মেহরবানি করে বাদ এশার থেকে আমাদের এখানে জিকিরে মোস্তফা শরীফ আদায় হবে। আপনারা থাকবেন, আখেরি মোনাজাত পর্যন্ত তবররুকের ব্যবস্থা করা হয়েছে। আপনারা যথাসময় উপস্থিত থাকবেন এবং সবাই সবার জন্য দোয়া করবেন। আগামীকালও আমাদের এখানে খতমে কোরআন শরীফ, খতমে সহিহ বুখারী শরীফ আদায় হবে। আপনারা তৃতীয় দিনও আসবেন। আগামীকালও জিকিরে মোস্তফা শরীফ রয়েছে, আসবেন। এই বলে আমি শেষ করছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, এখন হুজুরের আব্বা মকসুদনামা পেশ করেছেন। এখন মোনাজাতের পালা। আমরা এখন যা কিছু আদায় করেছি আল্লাহ যেন কবুল করেন। এখন সূরা ফাতিহা, সূরা ইখলাস, দরুদ শরীফ। أعوذ بالله من الشيطان الرجيم. آله وأصحابه أجمعين. الصلاة والسلام عليك سيدي شفيعنا يا رسول الله. الصلاة والسلام عليك سيدي يا نبي الله. الصلاة والسلام عليك سيدي يا حبيب الله. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. ربنا لا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تجعل في قلوبنا غلا للذين آمنوا، ربنا إنك رءوف رحيم. আয় আল্লাহ, মোবারক মাস, হুজুর শাহে বগদাদ পীরানে দস্তগীর, মাহবুবে সুবহানি, কান্দিলে আরশে নূর আজিম, শাহবাজে লামাকানি হাফেজ মুহিউদ্দিন, পীর মুহিউদ্দিন, শেখ মুহিউদ্দিন, মাওলানা মুহিউদ্দিন আব্দুল কাদের জিলানী গিলানী আল হাসানি ওয়াল হুসাইনি রাদিয়াল্লাহু তাআলা আনহুর, আল্লাহ, এই সাল বিজড়িত মাসে আল্লাহ শাহে বগদাদ রাদিয়াল্লাহু তাআলা আনহুর নামে আল্লাহ তার স্মৃতি বিজড়িত আল্লাহ এই নালাপাড়া এরিয়ার মধ্যে আল্লাহ জিলানী দরবার শরীফের মধ্যে আল্লাহ যিনি এই নাম দিয়েছেন হযরতে জুনায়েদ রহমতুল্লাহ মুদ্দাজিল্লুহু আলাইহিকে, হযরতে জুনায়েদ বগদাদি রহমতুল্লাহ সাদকায় আল্লাহ তিনি যেভাবে এই নাম দিয়েছেন, আল্লাহ জনাব জুনায়েদ সাহেব পক্ষ থেকে, আল্লাহ জনাব মুর্তজা সাহেবের পক্ষ থেকে, আল্লাহর যারা কারিন হাজির আমাদের সকলের পক্ষ থেকে আজকের এই মিলন মেলা, তেলাওয়াতে কালাম, তেলাওয়াতে মজমুয়া সালাওয়াতুর রাসূল, তেলাওয়াতে বারো শরীফ, জিকির আজকার মাহফিল সহ, আল্লাহ মিলাদ কিয়াম সহ, সবরুদ্দার সহ, জিকিরে মুস্তাফার মাহফিল সহ যা কিছু ব্যবস্থা করেছেন, আল্লাহ তাদের পক্ষ থেকে, আমাদের সকলের পক্ষ থেকে আল্লাহ তোমার আলীশান রাজ দরবারে কবুল করে নাও। আয় আল্লাহ, দাওয়াতে কারিমার সওয়াব লক্ষ কোটি মৃত্যু হুজুর সরওয়ারে আলম নূরে মুজাসসাম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামের নূরানি কদমে পাকে বখশিশ করে দাও। আল্লাহ, তোমার দয়ার উসিলায় আমাদের জীবনের গুনাহ মাফ করে দাও। আমাদের মুর্দা কলবকে তুমি জিন্দা করে দাও। আল্লাহ, জনাব শাহ সৈয়দ জানুর সাহেবকে তুমি কবুল করো আল্লাহ। আল্লাহ, তাকে বেলায়েতের উচ্চ মকাম নসিব করো আল্লাহ। হযরত জুনায়দ বাগদাদি রাদিয়াল্লাহু তাআলা আনহুর বরকতে আল্লাহ, এই জুনায়দকে তোমার হাতে হাওলা করলাম। আল্লাহ, তার মুস্তাকবেল রোশন করে দাও। এই ধরনের যেন আল্লাহ মিলন মেলা বারবার করতে পারে, আল্লাহ, তোমার গায়েবী খাজানা থেকে গাউসে মুখরির সদকায় আল্লাহ, তুমি তাকে কবুল করে নাও। আল্লাহ, টাকা তাহার, ভক্ত তাহার, কিন্তু নাম দেওয়া হয়েছে আমার গাউসে পাকের নাম। আল্লাহ, গাউসে পাকের এশক যার ভিতরে থাকে, ওই সমস্ত ব্যক্তি ছাড়া এই ধরনের নাম দিতে পারে না। মৌলায়ে করিম, তিনি যেভাবে গাউসে বাগদাদ রাদিয়াল্লাহু তাআলা আনহুর মহব্বতে এই নাম দিয়েছেন, আল্লাহ, এই নামের মহব্বত, আল্লাহ, এই নামের বদৌলতে আল্লাহ, তুমি তাকে কবুল করে নাও। আল্লাহ, জনাব মুর্তজা সাহেবকে তুমি কবুল করে নাও। হায়াতের মধ্যে বরকত দান করো আল্লাহ, সুস্থতা জিন্দেগি নসিব করো আল্লাহ। এই পরিবারকে তুমি কবুল করো আল্লাহ, এই পরিবারের মুস্তাকবেল রোশন করো আল্লাহ। আল্লাহ, যেগুলো তুমি কবুল করো আল্লাহ, আল্লাহ, সমস্ত দরবারদেরকে কবুল করো আল্লাহ। যারা রাত দিন মাসামাসি খেদমতে রয়েছে, আল্লাহ, তাদেরকে তুমি কবুল করে দাও। আল্লাহ, তাদের মুস্তাকবেল রোশন করে দাও। আল্লাহ, তাদেরকে আসমানি জমিনি বালা থেকে হেফাজত করুন। আল্লাহ, জালেমের জুলুম থেকে, হিংসুকের হিংসা থেকে, মুনাফিকিন নেফাকত থেকে আল্লাহ, শাহ সুফি হযরত আল্লাহ জুনায়েদ সাহেবকে তুমি হেফাজত করো। আল্লাহ, এই দরবারকে তুমি রক্ষা করো। এই দরবারের সমস্ত আশেকদেরকে রক্ষা করো। আল্লাহ, তাদের মুস্তাকবেল রোশন করে দাও। আসমানি জমিনি বালা থেকে হেফাজত করুন। আল্লাহ, বিশেষ করে যারা দোয়ার জন্য দরখাস্ত করেছেন, আল্লাহ, জনাব শামসুল শাকিলকে তুমি কবুল করো। আসমানি জমিনি বালা থেকে হেফাজত করো। আল্লাহ, তার পরিবারকে তুমি কবুল করো। সুখ শান্তি জিন্দেগি নসিব করো আল্লাহ। হায়াত দীর্ঘায়িত করে দাও। সমস্ত দুর্যোগ থেকে হেফাজত করো। আল্লাহ, নায়ন মনিকে তুমি কবুল করো। তার পরিবারকে তুমি কবুল করো। সুখ শান্তি জিন্দেগি নসিব করো। মানসিক শারীরিক সুস্থতা জিন্দেগি নসিব করো আল্লাহ। ইয়া আল্লাহ, বিশেষ করে আল্লাহ, মাসুম, শাকিল, আশায় তাদেরকে তুমি কবুল করো, তাদের পরিবারকে কবুল করো, তাদের মুস্তাকবাল রোশন করে দাও, আসমানি হেফাজত করুন। আল্লাহ, বিশেষ করে মরহুম মগফুরা, মগফুরা শেলিনাকে তুমি কবুল করো। ইয়া আল্লাহ, তার জীবনের সমস্ত গুনাহ মাফ করে দাও। আল্লাহ, তাকে জান্নাতুল ফেরদৌস দান করো আল্লাহ। আল্লাহ, তাকে জান্নাতি মেহমান হিসেবে কবুল করো আল্লাহ। আল্লাহ, শাহজাদা জাবির বিন জুনায়েদকে তুমি কবুল করো। হযরত জাবির হোসেনের বাচ্চাকে তুমি কবুল করো না। তারপরে জিন্দেগি নসিব করো আল্লাহ। আল্লাহ, আমি শুনেছি, আল্লাহ, তুমি স্পেশাল দান এই ব্যক্তিকে দান করেছো। এটা হলো তার কোনো কিছু, আল্লাহ, কিছু না, একমাত্র হযরত জুনায়েদে বাগদাদি নামের বরকত। আল্লাহ, যেইভাবে আল্লাহ তাকে তুমি এই দান দান করেছো, হযরত জুনায়েদে বাগদাদির এশকের উসিলায় এই জুনায়েদকে তুমি কবুল করো। আমিন। হযরত জুনায়েদে বাগদাদির মতো তরিকত শরীয়তের আরো বেশাবেশি খেদমত করার মতো তৌফিক দান করো। মৌলায়ে করিম, বিশেষ করে আল্লাহ, এই বাচ্চাকে সমস্ত বদনজর থেকে হেফাজত করো। আল্লাহ, ইলমে লাদুন্নি দান করো আল্লাহ, উচ্চ শিক্ষায় শিক্ষিত করার মতো তৌফিক দান করুন, হায়াতের মধ্যে বরকত দান করুন। ইয়া আল্লাহ, বিশেষ করে আর এখানে যাদের নাম দেওয়া হয়েছে, দরবার জিলানী শরীফের মধ্যে হুজুর কেবলার যারা পরিবারের সদস্য রয়েছে, আল্লাহ, তোমার হাতে হাওলা করলাম। আল্লাহ, যেখানে মাল থাকে, ডাকাত থাকে, যেখানে বেলায়েতের চেরাগ জ্বলে, সেইখানে দুশমনে রসুল থাকে। ইয়া আল্লাহ, তাদেরকে তোমার হাতে হাওলা করলাম। দুশমনে রসুলের হাত থেকে, দুশমন অলির হাত থেকে এই পরিবারকে তুমি হেফাজত করো, এই পরিবার মুস্তাকবাল রোশন করে দাও। আল্লাহ, দরবারে জিলানী শরীফের সকল মরহুমিন মরহুমাত যারা দুনিয়ার জমিন থেকে বিদায় নিয়েছেন, যারা এই দরবারে আসা যাওয়া করতো, আজ যদি দেখতো আমাদের সাথে হাত তুলতো আল্লাহ, ওই দরবারে যত মুরব্বিগণ দুনিয়ার জমিন থেকে বিদায় নিয়েছেন, আল্লাহ, মরান দরবার থেকে সিনার উপরে রেখে আমাদের নেকির জিকির চেয়ে রয়েছে, ইসালে সওয়াব থেকে চেয়ে রয়েছে, আল্লাহ, তাদের জীবনের গুনাহ মাফ করে দাও। আল্লাহ, তাদেরকে জান্নাতি মেহমান হিসেবে কবুল করে নাও। আল্লাহ, তাদেরকে জান্নাতুল ফেরদৌসের উচ্চ মকাম নসিব করো আল্লাহ। আল্লাহ, সাবিনা বেগমকে তুমি কবুল করো। আমিন। জিন্দেগি নসিব করো। রোগ থেকে মুক্তি দান করো। হায়াতি কে করে দাও, আবুল কাসেমকে তুমি কবুল করো, শারীরিক সুস্থতা জিন্দেগি নসিব করো, ইজ্জতের জিন্দেগি নসিব করো, সমস্ত রোগ থেকে মুক্তি দান করো। আল্লাহর দরবারে জিনের শিবের সকল আল্লাহ দেশে বিদেশে যারা রয়েছে, আল্লাহ সকলের হকে পক্ষ কবুল করো। আল্লাহ যারা এই দরবারকে ভালোবাসেন, আল্লাহ তুমি তাদেরকে স্পেশাল রহমতের সায়া দান করো আল্লাহ, স্পেশাল রহমতের সায়া দান করো আল্লাহ। হে গাউসে পাক, তুমি তাদেরকে দয়া দান করো। হে গাউসে পাক, তোমার গাউসিয়তের সায়া দান করো। হে গাউসে পাক, এই দরবার সাথে সম্পৃক্ত, তাদের উপর তোমার করম নওয়াজের সায়া দান করো। মৌলায়ে কিরাম, আজকের এই দরবারে সকল খেদমতগার, যারা বারবার যতবার আসি, যাদেরকে দেখি, আমাদেরকে দেখলে তাদের কলিজা ঠান্ডা হয়ে যায়। আমরা যখন তাদের চেহারা দেখি, অবশ্যই আমাদের অন্তর ঠান্ডা হয়ে যায়। আল্লাহ, বিশেষ করে তানজিলের জন্য সহ আরো যারা এই দরবারে খেদমতগার রয়েছে, তাদেরকে তুমি কবুল করো। আল্লাহ, তাদের এই খেদমতের মাধ্যমে তাদের মুস্তাকবাল রোশন করে দাও। আল্লাহ, দরবারে জিলানী শরীফের মধ্যে আল্লাহ যত প্রকারের মুসিবত, আল্লাহ যত প্রকার শত্রু রয়েছে, সমস্ত শত্রুদেরকে আসমানি জমিন থেকে এই দরবারে জিলানীকে তুমি হেফাজত করো। আল্লাহ, আগামী মাহফিল যেন সুন্দরভাবে, সুচারুভাবে আরো উন্নতভাবে করতে পারে, আরো 36 দিন ব্যাপী ভবিষ্যৎ যেন আরো বেশি বেশি বাড়াই করতে পারে, আল্লাহ তুমি সেই ব্যবস্থা করে দাও। আল্লাহ, হযরতে আদম থেকে ঈসা আলাইহিস সালাম পর্যন্ত সমস্ত আম্বিয়া কিরাম আলাইহিমুস সালাম, আহলে রাসূল, আনসার রাসূল, আসহাব রাসূল, ইতরত রাসূল, আহলে বাইত রাসূল, মুহাজির রাসূল, খুলাফায়ে রাসূল, শুহাদায়ে রাসূল, উম্মাহাতুল মুমিনিন, তাবেঈন, তাবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, আইম্মায়ে শরীয়ত, আইম্মায়ে তরিকত, বিশ্বজগতের যত ওলি, গাউস, কুতুব, আবদাল, আওতাদ, মুমিনিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আল্লাহ জান্নাতুল বকি শরীফ, জান্নাতুল মুআল্লা শরীফ, উহুদ, বদর, কারবালার ময়দান, সিফফিনের যুদ্ধে, মুতার যুদ্ধে, আল্লাহ বিশেষ করে আসহাবে সুফফা, আসহাবে পাক পাঞ্জাতন রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইনের দরবারে পাকে বখশিশ করে দাও। হুজুর সিদ্দিক আকবর, ফারুক আজম, ওসমান গনি, শেরে খুদা হুসনাইনে করিমাইন রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইনের দরবারে পাকে বখশিশ করে দাও। আয় আল্লাহ, আইম্মাতুল মুহাদ্দিসিন, আইম্মাতুল মুফাসসিরিন, আইম্মাতুল ফিকহ, জমি মাশায়েখে তরিকত, বিল খুসুস খানদানে কাদেরিয়া, চিশতিয়া, নকশবন্দিয়া, মুজাদ্দিদিয়া, ওয়াইসিয়া, করমিয়া, কালান্দরিয়া, ফারুকিয়া, সাবরিয়া, বান্দানিয়া, মুনিরিয়া, নিজামিয়া, হুজুর শাহেনশাহে বগদাদ পীর আরবিন্দ সগীর, পীর মুহিউদ্দিন, শেখ মুহিউদ্দিন, কুতুব মুহিউদ্দিন, বাদশাহ মুহিউদ্দিন, আওলাদ রাসূল মুহিউদ্দিন, আল্লাহ আল হাসানি আল হুসাইনি মাওলানা ফকিহ মুহিউদ্দিন আব্দুল কাদের জিলানী আল হাসানি আল হুসাইনি রাদিয়াল্লাহু দরবারে পাকে বখশিশ করে দাও। ইমাম বাহাউদ্দিন নকশবন্দি বুখারী, মুজাদ্দিদ আলফ সানি, খাজা গরিব নওয়াজ, আল্লাহ যারকে আমরা পড়েছি, আল্লাহ যিনি দয়াল নবীর ইশারায় এই কিতাব কোন মাদ্রাসায় পড়া ছাড়া লিখেছিলেন। আল্লাহ যে কিতাবের নাম মুখাইয়ালুল উকুল বলা হয়, খাজা আব্দুল চরই রাদিয়াল্লাহু তাআলা দরবারে পাকে বখশিশ করে দাও। খাজেগানে বানিয়ে জামেয়া, যার অবদানে আজ আমরা মজবুত সালাতুর রাসূল পেয়েছি, আল্লাহ যার অবদানে সুন্নিয়তের ঝান্ডা পেয়েছি, খাজায়ে খাজেগান, খাজা সৈয়দ আহমদ শাহ সিরিনপুরি কুদ্দাস সাইয়্যিদি মুর্শিদি, আল্লামা তৈয়ব সাহেব রহমতুল্লাহ আলাইহির কদমে পাকে বখশিশ করে দাও। আয় আল্লাহ, শাহে আমানত, বদর আউলিয়া, গাউসুল আউলিয়া, ইয়াসিন আউলিয়া, গাউসুল আজম মাইজভান্ডারী, বাবাজান মাইজভান্ডারী, হযরত শেরে বাংলা আল কাদেরী, হাফেজ মুহিউদ্দিন নুরুল্লাহ কাজী সিরাজুল মুস্তাফা সহ আল্লাহ চত্বরে গলিতে গলিতে পাহাড়ে পর্বতে যত আমাদের আসাতেজায়ে কেরাম দুনিয়ার জমিন থেকে বিদায় নিয়েছেন, নুরুসসামান নঈমী, রাহাতুল্লাহ নকশবন্দি, নাইমুদ্দিন কাদেরী, জালালুল কাদেরী সহ আল্লাহ প্রতির নাম বানাম হাদিয়া বখশিশ করে দাও। আয় আল্লাহ, তোমার দরবারে ফরিয়াদ জানাই, এই মুহূর্তে খানায়ে কাবায় চতুর্পাশে যারা দোয়ায় রত, তওয়াফে রত, আল্লাহ তাদের কবুল উসিলায় আল্লাহ এই দরবারকে তুমি কবুল করো আল্লাহ। খানায়ে কাবার গেলে কবুল করো আল্লাহ। হাতিমে কাবার সেই দরবারকে তুমি কবুল করো আল্লাহ। এই দরবার শরীফকে তুমি কবুল করো আল্লাহ। মুর্তজা সাহেবকে তুমি কবুল করো আল্লাহ। দরবার সমস্ত ভক্তগণদেরকে তুমি কবুল করে নাও আল্লাহ। হাতিমে কাবার উসিলায়, রুকনে ইয়ামানি শামীর উসিলায়, মুজদালিফা মিনার উসিলায়, আল্লাহ হাজরে আসওয়াদের উসিলায়, মাকাম ইব্রাহিমের উসিলায়, আল্লাহ বিশেষ করে কুহে জমজমের উসিলায়, আল্লাহ জনাব শাহ সুফি জনাব জুনায়েদ সাহেব, মুর্তজা সাহেব, আল্লাহ তথা এই পরিবারের ভক্ত অনুভক্ত, এই দরবারে যত আশেকিন মুহিব্বিন রয়েছে, আল্লাহ প্রত্যেককে তুমি কবুল করো, প্রত্যেকের হাজত তুমি পূর্ণ করে দাও। আল্লাহ যত মা বোনে হাত তুলেছেন, মা ফাতেমা কবুল করে নাও, মা আয়েশা সিদ্দিকা কবুল করে নাও, কবুল করে রাবেয়া বসরিয়া কবুল করে নাও। আয় আল্লাহ, দরবারের উসিলায় এই দরবারের যত ভক্তবৃন্দ রয়েছে, যত মা বোনেরা রয়েছে, সকলকে তুমি কবুল করে নাও। আয় আল্লাহ, মদিনাতুল ইকরার উসিলায়, মদিনা মুনাওয়ারার শজরে হায়াতের উসিলায়, আল্লাহ মিম্বরে রসুলের উসিলায়, উস্তুদে হান্নানের উসিলায়, উস্তুওয়ানাতুত তওবার উসিলায়, আল্লাহ আমার শাহ সুফি হযরত জনাব সাহেবকে তুমি কবুল করে নাও। আল্লাহ সাথে সাথে ভাই জনাব মুর্তজা সাহেবকে তুমি কবুল করে নাও। আল্লাহ এই দরবারিদেরকে তুমি কবুল করো আল্লাহ। আল্লাহ এই দরবার নিয়ে জনাব জুনায়েদ সাহেবের ভবিষ্যৎ জীবনে যত পরিকল্পনা রয়েছে যেন এইভাবে বাস্তবায়ন করতে পারে, যা কিছুর প্রয়োজন, জাগা, সম্পদ, সব কিছু তোমার গায়েবী খাজানা থেকে তুমি সেই ব্যবস্থা করে দাও। আল্লাহ, 2 দিন বিগত হয়েছে, আগামীকাল মাহফিল হবে। এই মাহফিল তাদের জন্য, আমাদের জন্য নাজাতের উসিলা হিসেবে কবুল করে নাও। আয় আল্লাহ, হুজুর শহীদ সাহেব বোগদাদীর কোটি কোটি কেরামত থেকে একটি কেরামত জাহির করে সেই হযরতে গাউসে বাগদাদ রাদিয়াল্লাহু তাআলা আনহুর মুরিদান জাহান্নামে যাবে না। আল্লাহ, গাউসে বাগদাদের উসিলায় জনাব জুনায়েদ সাহেব, মুর্তজা সাহেব, তথা এই দরবারিদেরকে, আমাদেরকে তুমি কবুল করে নাও। আল্লাহ, আমাদেরকে মুস্তাজাবুদ দাওয়াত বানিয়ে দাও। আমাদের সিনাকে এশকে রাসূলের মদিনা বানিয়ে দাও। কলবকে তোমার প্রিয় নবীর মুহাব্বতের মদিনা বানিয়ে দাও। আল্লাহ, আমাদের এই গাউসে পাকের দিওয়ানা হিসেবে কবুল করে নাও। আল্লাহ, জনাব মাওলানা শুক্র সাহেব অনেক কষ্ট করেছেন, মেহনত করেছেন। আল্লাহ, তার এই কষ্টকে তুমি কবুল করো। আল্লাহ, তাকে উচ্চ মকাম নসিব করো। এই দরবার তথা মিল্লতের তিনি যেন আরো বেশাবেশি খেদমত করতে পারেন, আল্লাহ সেইভাবে তৌফিক দান করুন। আয় আল্লাহ, জনাব শাহ সুফি মনসুর সাহেবকে তুমি শেফা দান করো। আমার সাথে যারা হাত তুলেছেন, আল্লাহ সমস্ত ওলামায়ে কেরামদের এলমে আমলে বরকত দান করুন। আল্লাহ সবাইকে ফেরকায়ে বাতিলের চক্রান্ত থেকে, এজিদিদের হাত থেকে, মওদুদিদের হাত থেকে, ইয়া আল্লাহ, বর্তমান যারা আল্লাহ এজিদি রয়েছে, তাদের হাত থেকে বর্তমান আহলে সুন্নাত ওয়াল জামাতের আলেম ওলামাদেরকে তুমি হেফাজত করো, তাদের মান সম্মান ইজ্জত তুমি রক্ষা করো। আল্লাহ, বর্তমানে নামাজ পড়ার জাগা পাই না, যেদিকে যাই সেই দিকে দুশমনে রসুলের ইমাম, দুশমনে রসুলের খতিব। আল্লাহ, এই সমস্ত চক্রান্ত থেকে আমাদের ঈমান, আমল, জান মালকে তুমি হেফাজত করো, আমাদের পরিবারকে তুমি রক্ষা করো, আমাদের বাচ্চাগুলো তুমি রক্ষা করো। আল্লাহ, চট্টগ্রামের উসিলায় এই দরবারের নাম দিন দিন উজ্জ্বল করে দাও আল্লাহ। আল্লাহ, শাহ আমানতের নজর জারি করে দাও আল্লাহ। গাউসে পাকের নজর জারি করে দাও আল্লাহ। খাজা গরিবের নজর জারি করে দাও আল্লাহ। আসমানি রহমত নাজিল করো আল্লাহ। জমিনি বরকত নাজিল করো আল্লাহ। চট্টলার বারোয়ারির নজরে করম এই দরবারে তুমি জারি করে দাও আল্লাহ। হযরত জুনায়েদ সাহেব রহমতুল্লাহ, আল্লাহ, জবানে পাকে সমস্ত আউলিয়া কেরামদের ফয়েজ জারি করে দাও। বিশেষ হযরত জুনায়েদ বাগদাদি রহমতুল্লাহর ফয়েজ আল্লাহ তার জবানে তুমি জারি করে দাও। اللهم سهل علينا كل صعاب بحرمة سيد الأبرار. رب صل وسلم على سيد المرسلين وعلى آله وأصحابه أجمعين. আল্লাহ, আখিরি ফরিয়াদ। আল্লাহ, গাজার মুসলমানকে তুমি হেফাজত করো। আল্লাহ, ফিলিস্তিনি মুসলমানদেরকে হেফাজত করো। আল্লাহ, জাজিরাতুল আরবকে আল্লাহ নজদিদের হাত থেকে মুক্ত করে দাও। اللهم اجعلنا الموت شهادة لا إله إلا الله. السلام عليكم ورحمة الله وبركاته.